हरे कृष्ण। हरे ओम कृष्ण प्रभु जी नमो प्रणाम। भगवते वासुदेवाय। ओम नमो ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नमस्कृत्य नरं नरं चैव चैव नरोत्तमम् नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवी सरस्वती सरस्वतीं व्यासं व्यासं ततो ततो जयमुदीरयेत्। जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेष्वभद्रेषु नित्यं भगवती सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ శ్రీమద్ భాగవతంలో 4వ స్కందము 14వ అధ్యాయంలోని ఈరోజు మనము 10 మరియు 11వ శ్లోకములను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. ప్రభు స్క్రీన్ వస్తుంది కదా? హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయము 10వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. అహేరివ పయపోషః అహేరివ పయపోషః అహేరివ పయపోషః పోషకస్యాప్యనర్ధభృత్ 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 వేన ప్రకృత్యైవ కలః
వేణ వేన ప్రకృత్యైవ కలహ వేన ప్రకృత్యైవ కలహ సునీతా గర్భ సంభవః సునీతా గర్భ సంభవః సునీతా గర్భ సంభవః అహేరివ పయ పోషః పోషకస్యాప్యనర్ధభృత్ అహేరివ పయ పోషః పోషకస్యాప్యనర్ధభృత్ వేన ప్రకృత్యైవ కలహ సునీతా గర్భ సంభవః వేన ప్రకృత్యైవ కలహ సునీతా గర్భ సంభవః అహేరివ పయ పోషః పోషకస్యాప్యనర్ధభృత్ వేన ప్రకృత్యైవ కల సునీతా గర్భ సంభవః హరే కృష్ణ. శశికళ మాతాజీ, శ్రీనివాస సేవికా మాతాజీ. హరే కృష్ణ ప్రభుజీ. అహేరివ పయ పోషః పోషకస్యాప్యనర్తభృత్ వేన ప్రకృతైవ కలహ సునీతా గర్భ సంభవః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. అహేరివ పయ పోషః పోషకస్యాప్యనర్ధభృత్ వేన ప్రకృత్యైవ కలహ సునీతా గర్భ సంభవః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. యశోదా మాతాజీ, శ్రీలత మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. అహేరేవ పయ పోషః పోషకస్యాప్యనర్ధభృత్ వేన ప్రకృత్యైవ కలః సునీతా గర్భ సంభవః. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. అహేరివ పయ పోషః పోషకస్యాప్యనర్ధభృత్ వేన ప్రకృత్యైవ కలహ సునీతా గర్భ సంభవః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. శోభారాణి మాతాజీ, పద్మిని వరదేవి దాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. అహేరివ పయ పోషకస్యాప్యనర్ధభృత్ వేన ప్రకృత్యైవ కలహ సునీతా గర్భ సంభవః. హరే కృష్ణ. అహైరివ పయ పోషః పోషకస్యాప్యనర్ధభృత్ వేన ప్రకృతైవ బలః సునీతా గర్భ సంభవః. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యము చూద్దాము. హరే కృష్ణ. అహేహ పామును, ఇవ వలే, పయ పోషః పాలు పోసి పోషించుట, పోషకస్య పోషకుని యొక్క, అపి
కూడా కూడా అనర్ధ అనర్థ హితమునకు విరుద్ధము హితమునకు విరుద్ధము బృత్ బృత్ కాగలదు కాగలదు వేనః వేనః వేనరాజు వేనరాజు ప్రకృత్యా ప్రకృత్యా స్వభావరీత్యా స్వభావరీత్యా ఏవా ఏవా నిక్కముగా నిక్కముగా కలహ కలహ దుష్టుడు దుష్టుడు సునీత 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 గర్భ సంభవ గర్భసంభవః గర్భమున జన్మించినందున గర్భమున జన్మించిన హరే కృష్ణ. భావము మొదటి నుంచి చదువుతాను, తర్వాత చదివిస్తాను. మునులు తమలో తాము ఇట్లు తలపోయ సాగిరి. సునీత గర్భమున జన్మించినందున ఈ వేనరాజు స్వభావరీత్యా అతి దుష్టుడై ఉన్నాడు. ఈ దుష్టుడగు రాజును సమర్థించుట ఎన్నచో పాముకు పాలు పోసినట్లే కాగలదు. ఇప్పుడితడు అన్ని కష్టములకు కారణమైనాడు. హరే కృష్ణ. ప్లీజ్ రిపీట్. మునులు తమలో తాము ఇట్లు తలపోయ సాగిరి. సునీత గర్భమున జన్మించినందున ఈ వేనరాజు స్వభావరీత్యా అతుదిష్టుడై ఉన్నాడు. ఈ దుష్టుడగు రాజును సమర్థించుట ఎన్నచో పాముకు పాలు పోసినట్లే కాగలదు. ఇప్పుడితడు అన్ని కష్టములకు కారణమైనాడు. సాధు పురుషులు సాధారణంగా సాంఘిక కార్యక్రమములకు లౌకిక జీవనమునకు దూరంగా నుందురు. దుర్మార్గులు మరియు చోరుల నుండి ప్రజలను రక్షించుటకై మునులు వేణుని సమర్థించి యుండిరి. కానీ పట్టాభిషేకము కాగానే అతడు వారికే సమస్య కారణమయ్యను. సాధు పురుషులు ఆధ్యాత్మిక జీవన పురోగతికై తపో యజ్ఞాదులు నిర్వహణలో ప్రత్యేకమైన అభిరుచిని కలిగియుందురు. కానీ వేణుడు వారి ఎడ కృతజ్ఞతను కలిగియుండుటకు బదులు వారు చూపిన కరుణకు వారికే శత్రువై వారి నిత్య కర్మల నిర్వహణను నిలుపజేసెను. అరటి పళ్ళతోనూ పాలతోనూ చక్కగా పోషింపబడిన సర్పము కోరల నిండుగా విషమును నింపుకొని యజమానినే కాటువేసే రోజుకై వేచియుండును గదా. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయము 11వ శ్లోకము. నిరూపిత ప్రజాపాలః నిరూపిత ప్రజాపాలః నిరూపిత ప్రజాపాలః జిగాంసతి వై ప్రజాః సజిగాంసతి వై ప్రజాః సజిగాంసతి వై ప్రజాః తతాపి సాంత్వయే మాముం
తథాపి సాంత్వయే మాముం తథాపి సాంత్వయే మాముం నాస్మాంస్తత్పాతకం స్పృశేత్ నస్మాంస్తత్పాతకం స్పృశేత్ నాస్మాంస్తత్పాతకం స్పృశేత్ నిరూపిత ప్రజాపాలః సా సంజిగాం సతి వై ప్రజాః నిరూపిత ప్రజాపాలః సజిగాం సతి వై ప్రజాః తథాపి సాంత్వయే మాముం నాస్మాంస్తత్పాతకం స్పృశేత్ తథాపి సాంత్వయే మాముం నాస్మాంస్తత్పాతకం స్పృశేత్ హరే కృష్ణ. మొత్తం శ్లోకం చదువుతాను. నిరూపిత ప్రజాపాలః సజిగాం సతి వై ప్రజాః తథాపి సాంత్వయే మాముం నాస్మాంస్తత్పాతకం స్పృశేత్ హరే కృష్ణ. వృందా కృష్ణ మాతాజీ, గోపీనాథ్ ప్రభు. హరే కృష్ణ ప్రభుజీ. నిరూపిత ప్రజాపాలః సజిగాం సతి వై ప్రజాః తథాపి సాంత్వయే మాముం నాస్మాంస్తత్పాతకం స్పృశేత్. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. నిరూపిత ప్రజాపాలః సజిగాం సతి వై ప్రజాః తథాపి సాంత్వయే మాముం నాస్మాంస్తత్పాతకం స్పృశేత్. హరే కృష్ణ ప్రభు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. వైజయంతి దేవిదాస్ మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభు. నిరూపితం ప్రజాపాలః సజిగా సతి వై ప్రజాః తథాపి సాత్వయే మాం నాస్మాన్ తత్పతాకం సపృశేత్. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ. నిరూపిత ప్రజాపాలః సజిగాం సతి వై ప్రజాః తథాపి సాంత్వయే మాముం నాస్మాంస్తత్పాతకం స్పృశేత్. హరే కృష్ణ ప్రభుజీ. భాస్కరయ్య ప్రభు, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. నిరూపిత ప్రజాపాలః సజిగా సంతి వై ప్రజాః తదాపి సాంత్వయే మాముం నాస్మాంస్తత్పాతకం స్పృశేత్. హరే కృష్ణ ప్రభుజీ. నిరూపిత ప్రజాపాలః సతి వై ప్రజాః తదాపి సాంత్వయే మాముం నాస్మాంస్తత్పాతకం స్పృశేత్. ధన్యవాదాలు. సంతబాయి మాతాజీ, భారతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు.
నిరూపిత ప్రజాపాలా సజింగాం సతి వై ప్రజా తదాపి సాత్వయే మాము నా స్వం తత్పాదతకం శృతేత్. హరే కృష్ణ ప్రభుజీ ప్రణామం. నిరూపిత ప్రజాపాల సజింగాన్ సతి వై ప్రజాః తదాపి సాంత్వయే మాము నాస్మాంస్తత్పాతకం స్పృశేత్. ధన్యవాదాలు ప్రభుజీ. వెంకట నరసింహదాస్ ప్రభు, మేనకా మాతాజీ. వెంకట నరసింహదాస్ ప్రభు, మేనకా మాతాజీ. హరే కృష్ణ ప్రభుజీ. నిరూపిత ప్రజాపాల జిగాంసతే వైస్ ప్రజా తదాపి సాత్వయే మామం నాస్మాత్పాదకం సృజేత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. నిరూపిత ప్రజాపాలః సజిగాం సతి వై ప్రజా తథాపి సాంత్వయో మాముం నాస్మాం తత్పాతకం స్పృశేత్. హరే కృష్ణ. రామకృష్ణ శాస్త్రి ప్రభు, మాధవి నీలప్ మాతాజీ, చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. నిరూపిత ప్రజాపాలః సజిఘాం సతి వై ప్రజాః తథాపి సాంత్వయే మాముం నాస్మాంస్తత్పాతకం స్పృశేత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. నిరూపిత ప్రజాపాలః సజిఘాం సతి వై ప్రజాః తథాపి సాంత్వయే మాముం నాస్మాంస్తత్పాతకం స్పృశేత్. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. నిరూపిత ప్రజాపాలః సజిగాంసతి వై ప్రజాః తథాపి సాంత్వయే మాముం నాస్మాం సత్పాతకం స్పృశేత్. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యము చూద్దాము. నిరూపితః నియమించితిమి ప్రజాపాలః రాజుగా అతనిని జిగాంసతి కీడు చేయగోరునట్టి వై నిక్కముగా ప్రజాః జనులు తథాపి అయినను సాంత్వయేమ మనము నచ్చజెప్పెదము అముం అతనికి అస్మాన్ మనలను తత్ అతని పాతకం పాపము నస్పృశేత్ తగలకుండును. హరే కృష్ణ. సో భావము, ప్రజారక్షణకై ఈ వేణుని మనము రాజును చేసి తిని, కానీ ఇతడు ప్రజలకే శత్రువైనాడు. ఈ పరస్పర విరుద్ధత ఉన్నప్పటికీ వెంటనే అతనికి మనము నచ్చజెప్ప యత్నించెదము. ఆ విధంగా చేయుట వలన అతని పాపము మనకు తగలకుండా ఉండును. హరే కృష్ణ. ప్లీజ్ రిపీట్. ప్రజారక్షణకై ఈ వేణుని మనము రాజును చేసితిమి, కానీ అతడు ప్రజలకే శత్రువైనాడు. ఈ పరస్పర విరుద్ధత ఉన్నప్పటికీ వెంటనే అతనికి మనము
నచ్చజెప్ప యత్నించెదము. నచ్చజెప్ప యత్నించెదము. ఆ విధముగా చేయుట వలన అతని పాపము మనకు తగలకుండును. నా భాష్యము. మునులు వేణుని రాజుగా చేసిరి, కానీ అతడు దుష్టుడని తేలినది. తత్కారణమున వారు ఆ పాపమునకు మిగుల భీతి చెందిరి. దుష్టుడైన వానితో సహచర్యము కూడా తగదని మనుజుని కర్మ సిద్ధాంతము తెలియజేయును. వేణునికి పట్టము గట్టుట ద్వారా మునులు అతనితో సహచర్యము నెరపిన వారైరి. చివరికి వేణుడెంత దుర్మార్గుడయ్యననగా అతని కర్మలచే తాము కలుషితమౌదమని మునులు నిజముగా భయపడిరి. కనుక ఏదైనా చర్య తీసుకొనుటకు ముందు అతనికి నచ్చజెప్పి సరిచేయుటకు మునులు యత్నింపదలచిరి. అంతటా అతడు తన దుష్ప్రవర్తనను మానుకొను అవకాశము కలుగగలదు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇవి ఈరోజు శ్లోకాలు. ఈ శ్లోకాలకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యములు మనము చూస్తూ ఉన్నటువంటివి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికాకాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ భాగవతంలో ది స్టోరీ ఆఫ్ కింగ్ వేన చూస్తున్నటువంటిది. వేనరాజు యొక్క చరిత్రను చూస్తున్నాం. అందులో ముఖ్యంగా అతని యొక్క దుష్ట శాసనాన్ని చూసాం. ఎందుకంటే ఇంతకుముందు చర్చించుకున్నట్లుగా అంగమహారాజు రాజ్యాన్ని వదిలి వెళ్ళిపోయినటువంటి సందర్భంలో రాజ్యంలో రాజు లేని కారణంగా మరి
ప్రజల యొక్క క్రమశిక్షణ విధానం కానీ ఇతరులు దుష్టులు దుర్మార్గులు పెరిగిపోతారు అనేటువంటి భావనతో రాజ్యం యొక్క రక్షణ కొరకు ఆ సందర్భంగా మరి ఉన్నటువంటి పరిస్థితులలో అక్కడున్నటువంటి ఆ రాజ్యంలో ఉన్నటువంటి మునులు, ఎందుకంటే ప్రజల హితము కోరుకునేటువంటి వారు అయినటువంటి ఆ సాధువులు మరి అక్కడ సమావేశమై అక్కడ రాణిగా ఉన్నటువంటి సునీత యొక్క అనుమతితో వేణుణ్ణి రాజుగా చేసినటువంటి పరిస్థితి. కానీ తదుపరి అతని యొక్క దుష్ట ప్రవర్తన వలన మరి రాజ్యానికి మేలు జరగాలి అనేటువంటి ఉద్దేశంతో వాళ్ళు చేసినటువంటి పరిస్థితి. కానీ అదే ఇప్పుడు ఆ ప్రజలకు ఇబ్బందికరంగా మారినటువంటి పరిస్థితి. ఎందుకంటే రాజ్యంను ఆక్రమణ నుండి తప్పించాలి అని, అలాగే ప్రజలను ఒక క్రమమైనటువంటి పద్ధతిలో పరిపాలించే రాజు ఉండాలి అనేటువంటి ఆ ఉద్దేశంతో యోగ్యుడు కాకపోయినప్పటికీ కూడా మరి ఆ రాజకీయమైనటువంటి సంకట పరిస్థితి నుండి బయటపడడానికి వాళ్ళు వేణుణ్ణి రాజుగా చేసినటువంటి పరిస్థితి. కానీ అదే వేణుడు వలన ఇప్పుడు ప్రజలు ఎంతో ఇబ్బంది పడుతూ ఉన్నటువంటి పరిస్థితి. మరి ఆ పరిస్థితులలో ప్రజలకు సుఖం కలగాలి, ప్రజలు శాంతంగా ఉండాలి అనేటువంటి భావనతో మరి అతన్ని రాజును చేస్తే అతడు ఈ విధంగా ప్రజలకే కష్టాన్ని కలిగించే విధంగా తయారైనటువంటిది. సో ఇంకా వాళ్ళు ఈ విధంగా తలపోస్తూ ఉన్నారు అంటూ ఈరోజు శ్లోకాలలో మనం చూస్తూ ఉన్నటువంటి అంశాలను చూడవచ్చు. అహేరివ పయపోషః. అహేరివ అంటే ఇక్కడ అహేహే అంటే పాము, ఇవ అంటే వలె. పాముకు పాలు పోసి పోషించినట్లు. అహేరివ పయపోషః, పామును పాలు పోసి పోషించినట్లు అయింది వాళ్ళ పరిస్థితి అని చెప్తున్నారు. ఏమైంది? పోషకస్య అపి అనర్ధ భృత్. ఈ పాముకు పాలు పోషిస్తే ఆ పోషించినటువంటి వాడినే కాటు వేయడానికి అది ఎదురు చూస్తూ ఉంటుంది. పరిస్థితి అదే అయింది ఇప్పుడు వీళ్ళకి. వేన ప్రకృత్యైవ కలహ సునీత గర్భ సంభవ. సో ఈ వేనరాజు, ది కింగ్ వేన స్వభావరీత్యా దుష్టుడే, అయినా మారుతాడేమో అని అవకాశం ఇచ్చాం. నిన్న మాతాజీ అడిగారు, దుష్టుడైనా మరి ఎందుకు చేశారు, ముందే తెలుసు కదా అని. కానీ ఏమో మారుతాడేమో అనే ఉద్దేశంతో అతనికి రాజ్య పట్టాభిషేకం చేయడం జరిగినటువంటిది. సో కాబట్టి ఆ సునీత గర్భమున జన్మించినటువంటి కారణంగా అతడు దుష్ట స్వభావం కలిగి ఉన్నప్పటికీ అయినప్పటికీ కూడా స్వభావరీత్యా అతడు దుష్టుడే. ఎందుకంటే చేయగలిగేది ఏం లేదు. ఆమె ఆ మృత్యుదేవ్ స్వభావంగా దుష్ట స్వభావం కలిగినటువంటి స్వభావరీత్యా ఉన్నటువంటి తల్లికి జన్మించినటువంటి వాడు కనుక స్వభావం అదే విధమైనటువంటి స్వభావం వస్తూ ఉంది. ఆ విషయాన్ని కొంత వాళ్ళు చూసినటువంటిది కూడా. అయినా ఒకవేళ రాజ్యాధికారం ఇస్తే మారతాడేమో అని ఒక అవకాశం ఇచ్చి చూడాలి కదా. అవకాశం ఇవ్వకుండా ఎలా మనం చేస్తాము అనేటువంటి ఉద్దేశం అయి ఉండొచ్చు. వారు అతనికి అవకాశం ఇచ్చారు. కానీ ఇచ్చినటువంటి వాళ్ళు ఇప్పుడు ఈ విధంగా తలపోస్తూ ఉన్నారు. మునులో అంటూ ఉన్నారు, ఇక్కడ భావంలో చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. మునులు వాళ్ళలో వాళ్ళు ఈ విధంగా తలపోస్తూ ఉన్నారు. ఏంటి అంటే ఆ వేణుడు ఎలాగూ సునీత గర్భం నందు జన్మించి ఉన్నటువంటి వల్ల స్వభావరీత్యా వాడు అదుష్టుడే అయి ఉన్నాడు. మరి అటువంటి దుష్టుడుకు ఏవో మారుతాడు కదా అని మనం అవకాశం ఇస్తే అదేమైంది చివరికి ఈరోజు మనకి ఈ దుష్టుడు అయినటువంటి వేణుణ్ణి రాజుగా మనం సమర్థించుట అనేటువంటిది పాముకు పాలు పోసినట్లే కాగలదు.
ఇంకా వాడిని సమర్థిస్తే ఇంకా పాముని ఇంకా పోషించినట్లే అవుతుంది. ఇప్పుడు ఇతడు అన్ని కష్టాలకు కారణమై ఉన్నాడు అంటూ వాళ్ళలో వాళ్ళు తలపోస్తూ ఉన్నటువంటిది. అదేవిధంగా ఇంకా చెప్తున్నారు ఇంకో శ్లోకం, నిరూపిత ప్రజాపాలః సజిగాంసతి వై ప్రజాః తతాపి సాంత్వయేమ అముం నాస్మాం తత్పాతకం స్పృశేత్. సో మరి ప్రజల రక్షణ కోసం మనము వేణుణ్ణి రాజుగా చేశాము, కానీ ఇతడేమో ప్రజలకే శత్రువయ్యాడు. ఈరోజు వేరే శత్రువుల నుండి ప్రజలను రక్షించాలి అని కదా మనము వీడిని రాజు చేసింది. ప్రజా రక్షణ కోసమే రాజును చేస్తే మరి ఆ రక్షించాల్సినటువంటి ప్రజలనే అతడు శిక్షిస్తూ ఉన్నాడు. ఇప్పుడు వాళ్ళకి సరైనటువంటి ఆధ్యాత్మిక పురోగతి చెందకుండా చేస్తూ ఉన్నాడు. ఇది చాలా పరస్పర విరుద్ధంగా ఉంది. రక్షణ కోసం వేసినటువంటిది వాళ్ళకే శత్రువై ఉంటే ఎట్లా? అదే అంటాం కదా, కంచే చేను మేస్తే అన్నట్లు. రక్షణ కోసం వేసినటువంటిదే పాడు చేస్తే ఇంకేం చేయగలుగుతాం? మరి రాజు అనేటువంటి వాడు సాధారణ ప్రజలను రక్షించవలసినటువంటి పరిస్థితి. ఆ పరిస్థితుల నుండి ప్రజలను రక్షించడానికి బదులుగా ప్రజలను ఇబ్బందులకు, ప్రజల యొక్క కలతకు కారణమవుతూ ఉన్నాడు. ఇది పరస్పర విరుద్ధము. రాజు అనేటువంటి వాడు ప్రజలను రక్షించాలి, ప్రజల కలతకు కారణం కాకూడదు. కానీ ఇతడు ప్రజల యొక్క కలతకు కారణమవుతూ ఉన్నాడు. కాబట్టి ఈ పరస్పర విరుద్ధత ఉంది. కాబట్టి వెంటనే మనము అతనికి నచ్చజెప్ప యత్నించేదము, ఒక ప్రయత్నం చేద్దాం. సామ దండోపవాదాలు అంటారుగా, మంచి మాటలతో చెప్పి ప్రయత్నం చేయడం. ఇంకొకటి కూడా ఉంది మునులలో, ప్రజల కోసం చేసే తర్వాత విషయం ఓకే కావచ్చు, కానీ వాళ్ళు ఇక్కడ భావిస్తూ ఉన్న దాన్ని బట్టి తెలుస్తుంది ఏంటంటే, మరి యాక్చువల్గా కనీసం వాడిని రాజుని చేయకపోతే మరి ఆ రాజ్యం అలాగనే కనీసం ప్రజలు కొద్ది గొప్ప స్వేచ్ఛలతోనూ ఎలాగో ఉండేవాళ్ళేమో. కానీ వాడిని రాజుని చేయడం వల్ల మనకి ఇప్పుడు ఆ ప్రజలు ఇబ్బందులకు గురవుతున్నారు కదా. అంటే రాజుని చేసింది మనమే కదా, మంత్రులు ఎలాగూ వద్దన్నారు, వాళ్ళు మంచిగానే ఉన్నారు. ఈరోజు ఏదైనా పాపం ఉంటే వాళ్ళకి అలాగూ అంటదు. కానీ మరి ఇంకా వీడిని ఇలాగే మనం సమర్థించినట్లయితే, మనం పట్టించుకోకుండా ఉంటే వాడు చేసేటువంటి పాపాల్లో మనం కూడా పాలు పంచుకున్న వాళ్ళం అవుతాము. ఎందుకంటే అవకాశం ఇచ్చింది మనమే. కాబట్టి రే బాబు నువ్వు చేస్తుంది సరికాదురా బాబు అని పోయి మనం చెప్తే, అంటే మనము వాడిని సమర్థించట్లేదు అనేటువంటిది తెలిసిపోతుంది. మనం సమర్థించడం లేదు కాబట్టి వాడు చేసేటువంటి పాపాలలో మనకు భాగం రాదు అని వాళ్ళు ఆ విధంగా కూడా భావిస్తూ ఉన్నారు. సో ఈ విధంగా భావిస్తూ మొదటగా మంచిగా చెప్పి చూద్దాము, అలా వినకపోతే తర్వాత ఆలోచిద్దాంలే, ముందైతే మంచిగా ఉంటారు కదా, మంచి మాటలతో 4 మాటలు చెప్పి, సాధువులం కదా మనం, 4 మంచి మాటలు చెప్పి ప్రయత్నం చేద్దాము, సాధువుల యొక్క మాటన్నా వింటాడేమో అనుకుంటూ వీళ్ళు తమలో తాము అనుకుంటూ ఉన్నారట. ఇవి ఈ 2 శ్లోకాల యొక్క భావాలు. సో వీటికి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ మనం చూస్తే ఆయన చెప్తూ ఉన్నారు, వాస్తవానికి సాధువులు అనేటువంటి వాళ్ళు ఎప్పుడు కూడా ఏం చేస్తుంటారు, సాధువులు సాధారణంగా సాంఘిక కార్యక్రమాలకు, లౌకిక జీవనానికి దూరంగా ఉండాలి. వానప్రస్థులు, సన్యాసులు ఎప్పుడు కూడా గృహాలలో ఉండరు కదా. సరే, ఇప్పుడు ఉండవలసిన ఈ రోజుల పరిస్థితులకు వేయకండి, అప్పుడు ఉన్నటువంటి పరిస్థితుల గురించి మాట్లాడుతున్నారు కాబట్టి మరి వాస్తవానికి ఉండవలసినటువంటిది అదే. కానీ ఇప్పుడు ఉన్నటువంటి కాలమాన పరిస్థితులలో మనకు అది వీలు కాదు కాబట్టి వానప్రస్థుడైనా సన్యాసి అయినా గృహంలో ఉండే చేయవలసినటువంటి పరిస్థితి. కాకపోతే గృహాల్లో ఉండకుండా ఆలయాల్లో ఉండి తీర్థ ప్రదేశాలలో ఉండే అవకాశాలు ఉన్నాయి ఇప్పటికీ కూడాను. అడవుల్లోకి వెళ్ళి ఉండలేము, ఎలాగో ఏ జంతువు వచ్చి ఏం చేస్తుందో ఏదొస్తుందో తెలియదు కాబట్టి ఇంతకు ముందులాగా ఉండేటువంటి స్వభావము కానీ ధైర్యాలు కానీ ఇప్పుడుండే సాధువులకు ఉండదు కాబట్టి
అడవుల్లోకి పోయి ఉండవలసిన పని లేదు. వానప్రస్థులు కానీ సన్యాసులు కానీ హాయిగా తీర్థ ప్రదేశాలు ఉన్నాయి ఇప్పటికి కూడా మనకి, వాటిలలో ఉండవచ్చు. ఏ బృందావన్కో మధురకో పోయి లేదా పూరి జగన్నాథ క్షేత్రంలో మాయాపూర్లోనో పోయి ఉండొచ్చు. అది వానప్రస్థ కిందికి చేయొచ్చుకోవచ్చు, ఉండొచ్చు కూడా మాయాపూర్లో కానీ ఇక్కడ కానీ. సో సరే, అయితే ఇక్కడ మరి సాధారణంగా ఆ రోజు పరిస్థితులలో ఈ సాధువులు, అందుకే చూస్తూ ఉంటాం అక్కడ ఉన్నటువంటి సాధువులు కొంతమంది వాళ్ళ పని వాళ్ళు చేసుకుంటారు. మనం ఏం చేసుకుంటున్నాం, మనం ఏం జరుగుతున్నా వాళ్ళు పట్టించుకోరు కదా. అప్పుడు మనం చూస్తాం బృందావనం వెళ్ళినప్పుడు కానీ అక్కడ. సో మరి సాధు పురుషులు సాధారణంగా సాంఘిక కార్యక్రమాలకు, లౌకిక జీవన విధానానికి దూరంగా ఉండవలసినటువంటిది. కానీ దుర్మార్గులు మరియు చోరుల నుండి పౌరులను రక్షించుటకై మునులు వేణుని సమర్థించి ఉండిరి. అంటే ఇక్కడ రాజ్య పట్టాభిషేకం చేయడానికి సమర్థించారు. వాడు చేస్తున్న దుర్మార్గ పనులను కాదు. ఎందుకంటే వాళ్ళు ఆలోచించింది ఏంటంటే రాజ్యంలో ఇతరులు చొరబడి పౌరులకు ఆటంకం కలుగుతుంది, దుర్మార్గులు పెరిగిపోతారు, పౌరులు కూడా క్రమశిక్షణ లేకుండా ఉంటారు అని రాజ్యానికి ఒక రాజు ఉండాలి. కాబట్టి వారసత్వంగా వచ్చినటువంటి వాడు వేణుడు. అందులో రాణి కూడా ఒప్పుకుంది కాబట్టి అతన్ని పట్టాభిషేకము చేస్తిమి. సో ఆ పట్టాభిషేకమే ఈరోజు సమస్యకు కారణమయ్యింది. మరి సాధారణంగా సాధువులు ఆధ్యాత్మిక జీవన కోసమై తపస్సులు యజ్ఞాలను నిర్వహిస్తూ ఉండడం అనేటువంటిది వారి యొక్క అభిరుచి. కానీ ఎప్పుడైతే వేణుడు ఆ మంత్రులు తన రాజ్యంలో ఉండేటువంటి వాళ్ళు సమర్థించకపోయినప్పటికీ తపో యజ్ఞాలు చేసుకునేటువంటి సాధు పురుషులు అతన్ని సమర్థించి రాజును చేస్తే, ఎలాగైతే ఇంత తదుపరి శ్లోకంలో చెప్పుకున్నట్లుగా పాలు పోషించినటువంటి వాడినే కాటు వేసేటువంటి పాము మాదిరిగా ఈ వేణుడు ఆ సాధువుల ఎడ కృతజ్ఞతారహితుడయ్యాడు. కృతజ్ఞతను కనబర్చాలి, దానికి బదులుగా వారికే శత్రువయ్యి నిత్య కర్మలు చేయడము, యజ్ఞయాగాదులు చేయడము, దాన ధర్మాలు ఇవ్వడము అవన్నీ కూడా చెయ్యవద్దు అని దండోరా వేయించాడు. అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు ఇక్కడ, అరటి పళ్ళతోనూ పాలతోనూ చక్కగా పోషించబడిన సర్పము కోరల నిండుగా విషమును నింపుకొని, ఎందుకంటే పోషింపబడుతుంటే దానికి మంచిగా నింపుకుంటుంది విషాన్ని, ఆ పాలను విషంగా మార్చుకుంటుంది. అది మనం పోషించినటువంటి పాళ్ళు కానీ అరటి పండ్లు కానీ ఏమైనా పెట్టి పోషిస్తే వాటిని విషంగా మారుస్తుంది. కానీ అదే గోవుని పెంచితే చూడండి, దానికి మనం వేసేది ఏంది, ఒక గడ్డి, ఎండిపోయిన గడ్డో పచ్చి గడ్డో వేసి మేపితే ఆ గడ్డిని పనికి రాకుండా ఉండేటువంటి గడ్డిని మంచి పాలగా మనకి మారుస్తుంది. కానీ పాము ఏం చేస్తుంది, పాలను విషంగా మారుస్తుంది. సో ఇక్కడ వేణుడు కూడా అదే పరిస్థితి. వాళ్ళకి ఏదో మరి మారతాడేమో, ప్రజలకు అవసరం ఉన్నది రాజు, ఈ దుర్మార్గులు చోరులు అంటే రాజ్యంలో ఉండేటువంటి దోపిడి దొంగలు, తర్వాత దుర్మార్గులు, అక్రమమై విషయాలు చేసే వాళ్ళు, వీళ్ళందరి నుంచి ప్రజలను రక్షిద్దాము, రక్షణ కొరకు రాజు ఉండాలి కదా అని చెప్పి చేస్తే చివరికి ఎవరైతే సమర్థించి రాజుని చేశారో, పట్టాభిషక్తుని చేశారో వారికే ఈరోజు ఆటంకాలను ఏర్పరుస్తూ ఉన్నవాడుగా తయారయ్యాడు. ఇంకా వాళ్ళు భావిస్తూ ఉన్నటువంటి దాంట్లో వాళ్ళు చేసినటువంటిది, మునులు ముఖ్యంగా ఆ వేణుణ్ణి రాజుగా చేశారు. కానీ తర్వాత తేలింది ఏంటంటే, అంటే అంతకు ముందు కూడా కొంతగా తెలుసు, కానీ ఇంత దుర్మార్గుడవుతాడు అని వాళ్ళు ఎక్స్పెక్ట్ చేయలేదు. సో కనుకనే మునులు వేణుని రాజుగా చేశారు అంటే ఇంత నికృష్టుడు కాదు అని భావించి, కొంత దుర్మార్గుడు అయి ఉండొచ్చు, రాజ్యాన్ని ఇస్తే అధికారం ఇస్తే ప్రజలను రక్షించాలి కాబట్టి రాజ్య ధర్మాన్ని అనుసరించి మారుతాడేమో అని అంటాం. అప్పుడప్పుడు ఊర్లలో సామెతలు చెప్తారు, అటు ఇటు పిచ్చి పిచ్చిగా తిరుగుతూ ఉంటే పెళ్లి చేస్తే వీడు మారుతాడరా అంటుంటారు, అప్పుడు ఏదో బాధ్యతలు ఇవ్వడం అన్నట్టు. సో వీడికి కూడా మునులు అదే అవకాశం ఇచ్చి ఉండొచ్చు,
బాధ్యతగా రాజ్య పరిపాలన చేయిస్తే మంచిగా పరిపాలించుకుంటూ మంచి పేరు తెచ్చుకుందామని ప్రయత్నం చేస్తాడేమో అని అనుకుంటే, కానీ మంచి పేరుకు బదులుగా దుష్టుడుగా మారి సో అయింది. ఇప్పుడు అరే వీడికి అవకాశం ఇచ్చింది మనం. అప్పుడప్పుడు అనుకుంటాం కదా, పెళ్లి చేసినట్టుకి అరే అనవసరంగా పాపం ఆ పిల్ల గొంతు కోసినరా మనం అని అనుకునే వాళ్ళు చాలా మంది విన్నాను నేను మాటలు. కొంతమంది అలాగే ఇంకా మారకుండా ఉంటే. సో ఇప్పుడు ఏమనుకుంటున్నారు ఈ మునులు, అరే వీడిని అనవసరంగా సింహాసనంపై కూర్చున్నాం, ప్రజలకు వీడి వల్ల ఇదైంది, ఆ పాపం మనకంటుతుందేమో అని భీతి చెందారట వీళ్ళు. ఎందుకంటే ఆ అవకాశం ఇచ్చినటువంటిది మంత్రులు వాళ్ళంతా ఒప్పుకోకపోయినా అవకాశం ఇచ్చినటువంటి వాళ్ళు ఈ మునులు. కాబట్టి వాళ్ళు పాప భీతితో కూడా ఆలోచిస్తున్నారట, వాళ్ళతో వాళ్ళు చర్చించుకుంటున్నారు. ఇవన్నీ రకరకాలైనటువంటి అంశాలు తెలిసినటువంటి వాళ్ళు కనుక, జ్ఞానులు కనుక వాళ్ళు ఆ విధంగా ఆలోచించుకుంటున్నారు, ఒకరితో ఒకరు చర్చించుకుంటూ ఉన్నారు. ఈ దుష్టుడైనటువంటి వాడి సాహచర్యము మనకి ఇబ్బంది తెలుస్తుంది. ఏంటంటే మనకి కర్మ సిద్ధాంతం ఏంటంటే, ఒక దుష్టుడితో సాహచర్యం చేస్తే వాడు చేసేటువంటి దుష్టమైనటువంటి వాటిలలో మనకు కూడా భాగం వస్తుంది అని చెప్తూ ఉంటుంటారు. కాబట్టి దుష్టుడికి దూరంగా ఉండాలి అనే సామెత మనకు ఉంటూ ఉంటుంది. సో కాబట్టి మరి ఇప్పుడు ఈ వేణుడికి పట్టం కట్టినటువంటి సాధువులు అతనితో సాహచర్యం చేసినట్లే అయింది. ఎందుకంటే అతడు రాజు కావడానికి వీళ్ళే కారణమయ్యారు. కాబట్టి మరి రాజుగా అతడు చేసేటువంటి కర్మలకు ఏమైనా ఫలాలు వస్తే వీటికి వీళ్ళు కూడా బాధ్యతలు అవుతారేమో అని వాళ్ళ ఇది. ఎందుకంటే అందులో భాగమయ్యారు కదా, కర్మల్లో భాగం, ఆ కర్మలు వనరించడానికి భాగమయ్యారు వీళ్ళు. సో ఎంతగా వీళ్ళు ఈ మునులు భావిస్తూ ఉన్నారంటే, ఈ దుర్మార్గుడు చేసేటువంటి కర్మల చేత మనం కూడా కలుషితం అవుతూ ఉన్నాము. ఎక్కడో అడవులలో కూర్చొని హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ జపం చేసుకుంటూ ఉండే సాధువులమైన మనం వచ్చి అనవసరంగా వచ్చి ఇరుక్కుపోయాము అని బాధపడుతున్నట్లుగా ఈ దుర్మార్గుడు యొక్క చర్యల వల్ల మనం కలుషితమయ్యాం కదా అని భయపడి, సో దీనికి మనం మరి ఏదైనా ఒక చర్య తీసుకోవాలి ప్రజల్ని. ఎందుకంటే వాస్తవానికి రాజుతో పాటు ఈ సమాజాన్ని హితం కోరుకునేటువంటి మార్గదర్శకులుగా ఉన్నటువంటి వారు, బ్రహ్మజ్ఞానం తెలిసినటువంటి వాళ్ళ బాధ్యత మరి రాజుని చక్కగా పరిపాలించేటువంటి వాడికి సరైనటువంటి మార్గనిర్దేశకం చేయడం కూడా. సో ఎలా అని ఊరుకోలేవాళ్ళు, మార్గనిర్దేశకం చేయాల్సిన వారి బాధ్యతను కూడా గుర్తించి మునులు భయపడి ఒక రకంగా వారి యొక్క బాధ్యత, వారి ధర్మం కూడా మరి చేయడమే కనుక, సో మనం ఏదైనా ఒక చర్య తీసుకోవాలి అంటే దానికి ముందు మరి అతన్ని నచ్చజెప్పడానికి ప్రయత్నం చేయాలి కదా. సో కురుక్షేత్ర యుద్ధానికి ముందు కూడా చివరి ప్రయత్నంగా శ్రీకృష్ణ భగవానుడు వారు స్వయంగా వెళ్తాడు రాయబారానికి. ఆయన వెళ్ళినా కూడా దుర్మార్గుడైనటువంటి దుర్యోధనుడు చివరికి ప్రయత్నంగా అడుగుతాడు, ఏమొద్దయ్యా ఐదుగురికి 5 ఊళ్ళైనా ఇవ్వండి అని అడిగితే, 5 ఊళ్ళు ఎక్కడిది, సూది మొన మోపిన ప్రదేశం కూడా అయ్యను, ఏం చేసుకుంటావో చేసుకోపో అన్నాడు. ఎందుకంటే వాడికి మూడింది, ఇక వాని కాలం అయిపో వస్తుంది. అందుకనే ఆ చర్యలు అలా చేస్తూ ఉన్నాయి. దుర్యోధనుడు అదే మాట్లాడాడు. కురుక్షేత్ర యుద్ధం జరిగింది, 18 అక్షౌహిణుల సైన్యం మట్టు పెట్టుకుపోయింది. సో అదే విధంగా ఇక్కడ ఈ సాధువులు కూడా వేణుడికి నచ్చజెప్పడానికి మొదట ప్రయత్నం చేసి సామ దండ ఉపాయాలంటగా సామ ఉపాయాన్ని వాళ్ళు మొదటగా ప్రయత్నం చేస్తూ ఉన్నారు. సో ఒకవేళ ఆ విధంగా మంచి మాటలతో చెప్తే కొంతమంది మారతారు కనుక వీడు కూడా ఏమన్నా మారతాడేమో, అవకాశం ఏమో ఉందందేమో అని ఆలోచిస్తూ మునులు తమలో తాము ఆ విధంగా చర్చించుకుంటూ ఉన్నారు అనేటువంటిది ఈరోజు ఈ శ్లోకాల యొక్క భావము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ప్రభుజీస్ మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు, చాముండేశ్వరి మాత